Gold Jewellers, আপনার চেয়ে আপন। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে। একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি জড়ানো বিয়ের গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। পার্বত্য রাজ্য ত্রিপুরার মোট ভূ অংশের 24% জমিতে রাজ্যে প্রায় 50% মানুষ সরাসরি কৃষি ও কৃষিকাজের উপর নির্ভরশীল। কৃষিক্ষেত্রে সেচের বাস্তবতাকে সহজলভ্য করতে এবং কৃষকদের জ্বালানি ও বিদ্যুৎ সমস্যা সমাধানের কথা চিন্তা করে 8ই মার্চ 2019-এ চালু করা হয় পিএম কুসুম যোজনা, যার মূল লক্ষ্য হল সৌরশক্তি ব্যবহার করে সৌর পাম্পের মাধ্যমে কৃষকদের জমিতে জল সেচের ব্যবস্থা করে দেওয়া। বর্তমানে ত্রিপুরার 3500-রও অধিক কৃষক পিএম কুসুম প্রকল্পের সুবিধা সরাসরি গ্রহণ করেছে। এর ফলে জমিতে সঠিক সময়ে জলের যোগান পাওয়ায় কৃষি ফসলের উৎপাদন যেমন বৃদ্ধি পাচ্ছে, তেমনি অন্যদিকে জমির উর্বরতাও বৃদ্ধি পাচ্ছে। আমরা তো এই সোলার জল আগে পাইতাম না, খুব কষ্টে আছলাম, পাতা খেতি করতাম পারি না, ধান চাষ করতাম পারি না। সোলার জল আইসে আমরা অনেক খুব খুশি, সব পারি, অনেক ধান চাষ করতাম পারি, পাতা খেতি করতাম পারি, আমরা মন খুব খুশি। আগামী দিনে রাজ্যের বেশিরভাগ কৃষি জমিকে সেচের আওতায় আনতে এবং পার্বত্য এলাকায় যেখানে জলের অভাবে কৃষিকাজ বন্ধ হয়ে আছে, সেই জমিতে কৃষিকে পুনঃস্থাপন করতে রাজ্য সরকার ও রাজ্যের পুনর্নবীকরণযোগ্য শক্তি উন্নয়ন সংস্থা অর্থাৎ ট্রেডা প্রতিনিয়ত এই প্রকল্পটিকে অগ্রাধিকার দিয়ে কাজ করে চলেছে। তাছাড়া এই প্রকল্পটি বাস্তবায়নের ক্ষেত্রে সরকার আপনাকে 90% ভর্তুকি প্রদান করে থাকে। অন্নদাতা কৃষক বন্ধুরা, যারা সেচের অভাবে চাষাবাদ করতে পারছেন না, তাদের জন্য এবার সুখবর নিয়ে আসলো পিএম কুসুম প্রকল্প। সরকারি ভর্তুকিতে এই পিএম কুসুম প্রকল্প আপনাকে 25 বছরের জন্য সেচের নিরাপত্তা দেবে। এই প্রকল্পের সুবিধা নিতে আজই যোগাযোগ করুন ট্রেডার প্রধান কার্যালয়ে। প্রকল্প বাস্তবায়নের সকল রকম সহযোগিতা করবে বিদ্যুৎ দপ্তর। রাজ্য সরকার আপনার পাশে রয়েছে। কৃষকেরা সরাসরি জমির প্রমাণপত্র নিয়ে নিজ নিজ পঞ্চায়েত অথবা ট্রেডার দপ্তরে এবং দপ্তরের বিভিন্ন জেলার শাখা অফিসে আবেদন করে এই প্রকল্পটির সুবিধা গ্রহণ করতে পারেন। আত্মনির্ভর ভারতে কৃষকদের আত্মনির্ভর করে কৃষিজ ফসলের উৎপাদন ও আয়কে দ্বিগুণ করতে পিএম কুসুম যোজনা এক যুগান্তকারী প্রকল্প। প্রেমের মরশুমে স্বর্ণকমল জুয়েলার্সের নিবেদন শুধু তোমারই জন্য। অফারটি চলবে 28শে জানুয়ারি থেকে 15ই ফেব্রুয়ারি। পান সোনার মজুরিতে 25% ছাড় ও হীরের মজুরিতে 100% ছাড়। লাকি ড্রতে আছে 10টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। চলছে grand diamond festival, শর্তাবলী প্রযোজ্য। আসুন স্বর্ণকমল জুয়েলার্স, আগরতলা, উদয়পুর। দোকান প্রতিদিন খোলা। Shyam Sundar Company Jewellers, Glitteria, everyday diamonds for you. হীরের দ্যুতি দিনের প্রতিটি মুহূর্তে আর তোমার নিজের জৌলুসে। Glitteria, everyday diamonds for you. Shyam Sundar Company Jewellers. Khulumkha, ang Sunita Murasing, norok jotono lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Haino hai Takarjala amchaio baiwi kwlaikha kebengnai bodol. Kwrak salo haste BJP ni tangphang Doctor Bipin Debbarmani yak romwi 50 family ni 140 voters romkha BJP bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha haste montri okra Professor Doctor Manik Saha. Bwsaino khogwi kubun chwla bai chasmai tongmani yagulo social media o viral wngkha video. Sak baithangni boromno mwthangwi narwknani bagwi bo bai chasmai tongnai chwlani mungwi FIR khlaikha o hamjwk. Paithago Dilip Sarkar mungwi o chwlano arrest khlaikha Teliamura thanani police. 2018-19 rang bisini simi 2024-25 rang bisi jora tei 16,451 lukurokno haste hapang juda juda department o appoint khlaikha. Abono karwibo haste hapang juda juda department o je nangmani suk outsourcing ni bisingtwi 5,771 lukurokno appoint khlaikha. Kwrak salo state BJP tangnogo kokthum panda khlaiwi o kokno sakha state Yuba Morcha ni achukphang eba MLA Susanto Deb. Kwrak salo BJP Sodor Gramin Jelani Luaji Chakma bai Rani Bazar Town Hall nogo One Nation One Election ni kaisa koksa panda khlaijakha. Pandao manjakha hasteni kwcham montri okra MP Biplab Kumar Deb, Tourism montri Susanto Chowdhury no khobwi BJP ni kubun adongrok. Haino hai khungsa tom tom malkhung philjagwi sago dukhu mankha khoroktham sikla. Patimung Khowai Teliamura laharo. Puila sago dukhu manairokno twlangjakha Teliamura bwkhakse sakhamnogo. Aboni yagulo refer khlai rohorjakha Agartala GB sakhamnogo. Haino hai rega samung khlaimani rang manya hwnwi lahar kasulaikha amchaini lukorok. Patimung Rambhodra amchaio lahar kasumungni koktwma mankheno patimung thaio thangwi sogwikha police. Tabuk koktwma sukrubwi. Haino hai Takarjala amchaio baiwi kwlaikha kebengnai bodol. Kwraksalo haste BJP ni tangphang Doctor Bipin Debbarmani yak romwi 50 family ni 140 voters romkha BJP bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha hasteni montri okra Professor Doctor Manik Saha. Doctor Manik Saha, welcome. Welcome, welcome. Doctor Manik Saha, welcome. Welcome, welcome. Professor Doctor Manik Saha, welcome. Welcome, welcome. Bharat Mata ki Jai. BJP. Jai. Aboni pora chwng haino hai. Bharatiya Janata Party ni February 16 Foundation salno rwgwi haste gwnangwi luaji jagwi tongo dal bidal samung bwtang tei luku kuthum panda. Abo hai kheno kwraksalo Takarjala mondolni saktharmung bai Takarjala Lamprao luaji jakha BJP bodolni karyakarta Sammelan panda. Pandao naroi okra wngwi manjakha hasteni montri okra Professor Doctor Manik Saha, manjakha hasteni BJP tangphang Doctor Bipin Debbarma, 12 Takarjala mondolni achukphang Nirmal Debbarma tei Sipaijala North District ni achukphang Biplab Chakraborty no khobwi BJP ni kubun ujamarok. Asalni karyakarta Sammelan pandao Congress tei yaksi bodol CPIM yakarwi 50 family ni 140 voters romkha BJP bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha hasteni montri okra Professor Doctor Manik Saha. Pandao kok sanani thangwi hasteni montri okra Professor Doctor Manik Saha sakha. Bharat Mata ki! Bharat Mata ki! BJP! BJP! Takarjala Mandal! Takarjala Mandal! Takarjala Mandal! Bharat Mata ki! আজকে এখানে টাকারজলা মণ্ডলের উদ্যোগে এখানে আমাদের যে 46তম ভারতীয় জনতা পার্টির প্রতিষ্ঠাতা দিবস, সেই উপলক্ষে একটা প্রোগ্রাম রাখা হয়েছে। যারা এখানে অ্যাক্টিভ যারা মেম্বার, তাদেরকে নিয়ে সম্মেলন। তো এখানে তো যা সম্মেলনে যা হয়, আমরা কথা বলেছি সমস্ত অ্যাক্টিভ মেম্বার এবং অন্যান্য যারা ছিল, তাদের সাথে কথা হয়েছে। এর মধ্যে প্রায় 50টা ফ্যামিলি, এর মধ্যে 140 জন আমাদের আজকে এখানে যোগদান করেছে এবং তারা মূলত কংগ্রেস এবং সিপিএম পার্টির থেকে এসেছে এবং ওনাদেরকে আমি স্বাগত জানাচ্ছি ভারতীয় জনতা পার্টির পক্ষ থেকে। আমি আপনাদের মাধ্যমে অন্যান্য যারা জনজাতি ভাই বোনেরা আছে, যে মোদিজি যেভাবে জনজাতিদের জন্য চিন্তা করেন, আমাদের সরকার যেভাবে জনজাতিদের জন্য চিন্তা করেন, এগুলো জেনে আপনারা যদি ভারতীয় জনতা পার্টিতে এসে যোগদান করেন আগামী দিনে, তাহলে এই রাজ্যকে শক্তিশালী করতে পারবো, দেশকে শক্তিশালী করতে পারবো। স্যার, আগামী যে বিধানসভা 26-তে যে এডিসি ইলেকশন আছে, ওই ইলেকশন নিয়ে যে আপনি যে বিজেপির তরফ থেকে কি মনে আছেন যে পার্টি যে না, ইলেকশন হবে, আমরা ইলেকশন লড়বো, এত অসুবিধা নেই। আমরা তো এখন ভারতীয় জনতা পার্টি শুধু একা তোই সরকার না, এখন আমাদের সাথে আইপিএফটি আছে, মথা আছে। আমরা সব পার্টির সাথে কথা বলে কিভাবে আমরা রণকৌশল নেব, সেটা আমরা সবাই কথা বলে তখন জানাবো। Rajyoni sadharan sompadok hai eko BJP ni GS General Secretary borom gwnang Doctor Bipin Debbarma no bo risari lamsoknani bagwi. Aboni pore Sipaijala North ni President Biplab Chakraborty no risari lamsoknani bagwi koinai. Aboni pore chini sadharan sompadok. ADC chongbarini swkango Takarjala amchaini kwrak salni bodol swlaimani panda tei luku kuthum pandano kitingwi Takarjala tei Jompuijala amchaini BJP adongrokni bisingo nukjakha khatongmung tei tongthokmung. Phiyaba kaibwswk seat bai khe Tipra Mothano methemnani thangwi tong BJP. Abono twi kaisa pandao phano bukhuk phiyokyakho BJP. Takarjalani simi Oshikni kokthum chini khorang. Bwsaino khogwi kubun chwla bai chasmai tongmani yagulo social media o viral wngkha video. Sak baithangni boromno mwthangwi narwknani bagwi bo bai chasmai tongnai chwlani mungwi FIR khlaikha o hamjwk. Paithago Dilip Sarkar mungwi o chwlano arrest khlaikha Teliamura thanani police. Haino hai Teliamura thanani Joynagar amchaio patikha tei kaisa lachima singcha patimung. Nogo bwsai bwsa tongmani yagulo phano bodolni khoroksa neta bai chasmai tongkha Telamura bwkhaksani kaisa ponchayatni pradhanjwk. Phiyaba paithago social media o viral wngwi thangkha borok khoroknwini tongmung sitra tongmani video. Sak baithangni boromno mwthangwi narwknani bagwi bobai chasmai tongnai chwla tei khoroksa koktwma thumnaini mungwi FIR khlaikha o hamjwk. Paithago Dilip Sarkar mungwi o chwlano arrest khlaikha Telamura thanani police. Koktwmao saimankha, sak baithangno Dilip Sarkar mungwi bodolni khoroksa netani nogo uram uramno phaio Telamura bwkhakni kaisa ponchayatni pradhanjwk. Aboni yagulo borok khoroknwini bisingo achaikha bihik bwsaini halok. Phiyaba pradhanjwk bai tongmung sitra tongmani video record khlaiwi narwkkha Dilip Sarkar. Aboni yagulo Dilip Sarkarni mobile o record khlaijak a video no mankha pradhanjwkni nokni khoroksa borok. Video manmani yagulo rang rwya hinkhe social media o viral khlaiwi rwnai hwnwi sikriwi Dilip Sarkarni thani kwbangma rang puisa bo naharkha a borok. Phiyaba aboni yagulo phano paithago social media o viral wngkha a video. Social media o pradhanjwk tei Dilip Sarkarni a video viral wngmani yagulo chakha uphla kaphla. Sak baithangni boromno mwthangwi narwknani bagwi khoroksa netani yak romwi bobai chasmai tongnai chwlani mungwi FIR khlaikha o pradhanjwk. Paithago Dilip Sarkar mungwi o chwlano arrest khlaikha Telamura thanani police. Phiyaba sak mwswng tei tongmung sitra tongmani yagulo bahai khe Dilip Sarkarni mungwi romphrejakmani FIR khlaikha o pradhanjwk. Abono twiwi achaijak tabuk dalbidal kok swsamung. দিলীপ না, দিলীপ সরকার নামে যে কেসটা দিচ্ছেন, ধর্ষণ কেসটা দিচ্ছেন, এটা কবে হয়েছে? হ্যাঁ, তো ভিডিও নিতে তো দেখা গেছে যে আপনি স্বইচ্ছে করছেন সব কিছু। হ্যাঁ, আপনি কে? আপনি কে? হ্যাঁ, তাহলে আপনি কে লেগে দিতেছেন? না, না, আপনি তো দেখা গেলো ভিডিওর মধ্যে আপনি স্বইচ্ছে করছেন, তাহলে ওই ব্যক্তি নামে কি আপনি কেস দিচ্ছেন? এবং ওনার থেকে আপনারা টাকাও নিতেন? হ্যাঁ, এত এক সাংবাদিকের নামেও দিচ্ছেন আপনি? কেস দিয়েছেন এক সাংবাদিকের নামেও? হ্যাঁ, ভিডিও তো দেখা গেছে আপনি স্বইচ্ছে আপনি সব কিছু করছেন ওই ব্যক্তির লগে। নিজের ইচ্ছেই তো আপনি ওই ব্যক্তির লগে যা কিছু করছেন। কিছু কন না? হ্যাঁ, কিছু কন না অনে? ধর্ষণের যে মামলাটা করছেন দিলীপ সরকারের নামে, উনি কি আপনার লগে জোর জবরদস্তি করছে নাকি? এত এক সাংবাদিকের নামও দিলেন, ওই সাংবাদিক কি আপনারে কিছু করছে না ব্ল্যাকমেল করছে আপনারে? কিছু কন? হ্যাঁ, কেসের আইব। Abo hai kheno bini kok swsamungo Telamura amchaini khoroksa koktwma thumnaini mungbo naharkha pradhanjwk. Phiyaba patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk Telamura thanani police. Telamurani simi Hironmoni kokthum, Chini Khorang. 2018-19 rang bisini simi 2024-25 rang bisi jora tei 16,451 lukurokno haste hapang juda juda department o appoint khlaikha. Abono karwibo haste hapang juda juda department o je nangmani suk outsourcing ni bisingtwi 5,771 lukurokno appoint khlaikha. Kwraksalo state BJP tangnogo kokthum panda khlaiwi o kokno sakha state Yuba Morcha ni achukphang eba MLA Susanto Deb. Aswla kok sana thangwi state Yuba Morcha ni achukphang eba MLA Susanto Deb sakha, hasteni kebengnai bodolni sikla bodolni naikolnairok haste haphangno lachi rwnani tei sikla hodano orai porai khlainani bagwi kokthum panda khlaikha hwnwi. A kokthum pandao phunukjakmani kokrok hasteni siklarokno orai porai swnamnani bagwi simino khlaijago hwnwi. Abo bai baithangni mangpilirok joto juda hwnwi. Kwraksalo state BJP tangnogo kokthum panda khlaiwi abo hai kokno koksilchamung rwkha state BJP Yuba Morcha ni achukphang Susanto Deb. Aboni logio no a salo kokthum panda khlaiwi teibo sakha, siklarokni bagwi samung khlainai haphang wngkha BJP haphang hwnwi. Aboni slai swkang tei kaisa haphang phano abo hai khe siklarokni bagwi mungsa kok uansukya hwnwi. Siklarokno chakri rwnani bagwi dal bidal saktharmung naharkha tabukni haste haphang. Phiyaba kebengnai bodolrokni koksilchamung tabukni haphang dal bidal requirement process kwcharwi tono hwnwi. A koknono kok phirokmung rwkha Jubo Morchani achukphang Susanto Deb. Abono karwi teibo sakha, agini kwcham haphang Bidhan Sabha chongbarini swkang hwnkhe simino government chakri rwnani bagwi notification rwo hwnwi, phiyaba chongbarini ulo hwnkhe tei chakri rwjakya hwnwi. A jorao chakri rwjakyawi misil himrwjagwi tongo hwnwi. Teibo obo hai jorani dal bidal koktwma bwlaio, abono tei koktwma awaijakha hwnwi. সবাইকে নমস্কার। প্রথমেই আপনাদেরকে, আপনারা অতি অল্প সময়ে আপনারা বার্তা পেয়ে আমাদের এই সাংবাদিক সম্মেলনে উপস্থিত হয়েছেন। প্রদেশ যুব মোর্চার পক্ষ থেকে আপনাদের প্রত্যেককে আন্তরিক শুভেচ্ছা অভিনন্দন জ্ঞাপন করছি। একটা অত্যন্ত গুরুত্বপূর্ণ বিষয় নিয়ে আজকের এই সাংবাদিক সম্মেলন। আপনাদের মাধ্যমেই আমরা জানতে পেরেছি রাজ্যের বিরোধী দলের তথাকথিত যুব সংগঠন আবারও আমাদের সরকারকে কালিমালিপ্ত করার জন্য, রাজ্যের যুব সম্প্রদায়কে আবারও বিভ্রান্ত করার জন্য একটা সাংবাদিক সম্মেলন করেছিল। যেই সাংবাদিক সম্মেলনে যেই তথ্যগুলা দেওয়া হয়েছে, সেই তথ্যগুলা যুবকদেরকে বিভ্রান্ত করার জন্য তথ্য দেওয়া হয়েছে। এই তথ্যগুলার সঙ্গে বাস্তবের কোনো মিল নেই। যুবকদের জন্য যদি কোনো সরকার কাজ করে থাকে, সেই সরকার ভারতীয় জনতা পার্টির নেতৃত্বের সরকার। আমরা বিগত দিনের সরকার দেখেছি, বর্তমানেও 7 বছর ধরে বিকাশমুখী সরকার দেখছি, যে সরকার যুবকদের কথা মাথায় রেখে বিভিন্ন ধরনের কাজ করছে এবং যুবকদেরকে চাকরি দেওয়ার ক্ষেত্রে একটা সদর্থক ভূমিকা আমাদের সরকার পালন করছে। ওনারা বলেছেন, আমাদের সরকার নাকি চাকরির বিভিন্ন নিয়োগ প্রক্রিয়া ঝুলিয়ে রেখেছে। এই বিষয়ে আমি আপনাদের কাছে একটা ছোট্ট বিষয়, আপনাদের হাতে একটা নোটিফিকেশন নিশ্চয়ই দেওয়া হয়েছে, আমি একটা বিষয় আপনাদের সামনে তুলে ধরতে চাই। 2003-এর বিধানসভা নির্বাচনকে সামনে রেখে যুবকদেরকে মিছিলে হাঁটানোর জন্য 2002-এ একটা নোটিফিকেশন দেওয়া হয়েছিল চাকরির, কিন্তু মিছিলে হাঁটিয়েছে, 2003-এর নির্বাচনের পরে কিন্তু চাকরি দেওয়া হয়নি। তদ্রূপ 2008-এর নির্বাচনকে সামনে রেখে 2006-এ চাকরির নোটিফিকেশন দিয়েছে, কিন্তু চাকরি দেওয়া হয়নি। তারপরে আবার 2009-এ নোটিফিকেশন দিয়েছে। আমি আপনাদের সামনে 25/8/2010-এর একটা নোটিফিকেশন, যে নোটিফিকেশনের reference number NO.F1 within bracket 1-48-SE/E oblique within bracket NG oblique 2010। এই নোটিফিকেশনে 3 নাম্বার পয়েন্টটা কি বলা হয়েছে? The BSc Pure Science and BSc Bioscience candidates who submitted applications for the post of graduate teacher in the year 2002, 2006 and 2009 need not apply again now for the above post. 17 বছর প্রাইমারি শিক্ষক নিয়োগ হয়নি। ওনারা বেকারদেরকে নিয়ে বিভিন্ন কথা বলে। আমি বেকারদেরকে নিয়ে কি ষড়যন্ত্র করেছে, বেকারদেরকে নিয়ে কি প্রলোভন দেখিয়েছে, বেকারদেরকে কিভাবে চাকরি না দিয়ে মিছিলে হাঁটিয়েছে, আপনাদের কিছু লিডিং নিউজ পেপারের তৎকালীন সময়ে আমি নিউজ পেপার আপনাদের সামনে তুলে ধরতে চাই। কি বলেছে? অফার কেলেঙ্কারির যে জুতোপেটা শুরু। কোন তারিখ? 5 December 2013। Leading news পেপারে আমরা পেয়েছি। কি বলেছে? বেকার বিদ্রোহ বেসামাল সারা রাজ্য, পার্টি অফিসে তালা ভাঙচুর, অগ্নিসংযোগ। 2 জানুয়ারি 2014। ওনারা বেকারদের জন্য কাজ করেছে, লজ্জা থাকতে হবে। রাজ্যে বেকার 7 লক্ষ, বছরে বয়স হারাচ্ছে 2.5 লক্ষ। সিপিএম এর বাম অপশাসনের চিত্র আপনাদের নিউজ পেপারের মাধ্যমে আমরা জানতে পেরেছি, সেটা তুলে ধরার চেষ্টা করছি। রাজ্যে ছড়িয়ে পড়েছে বেকার বিক্ষোভ, দলীয় দপ্তর ভাঙচুর, তালা আগুন। 2nd January 2014. Abono karwibo a salo achukphang Sushanta Deb saka, tabukni haphang transparency requirement policy no rwgwi bekar rokno chakri rwnani sep naharkha hwnwi 2018-19 rang bisini simi 2024-25 rang bisi jora twi 16,451 lukurokno haste haphang juda juda department o appoint khlaikha hwnwi. Abono karwibo haste haphang juda juda department o je nangmaswk outsourcing ni bisingtwi 5771 lukurokno appoint khlaikha hwnwi. আপনাদের অবগতির জন্য আরেকটা বিষয়, ভারত সরকারের Ministry of Statistics and Programme Implementation, এই সংস্থা দ্বারা রিপোর্ট অনুযায়ী 2018-19 সালে আমাদের রাজ্যে বেকারত্বের হার জাতীয় গড় থেকে বেশি ছিল। 2018-19 সালে আমাদের রাজ্যের বেকারত্বের হার জাতীয় গড় থেকে বেশি ছিল। সেই সময় জাতীয় গড় যেখানে ছিল 5.8 পার্সেন্টেজ, সেখানে ত্রিপুরার গড় ছিল 10 পার্সেন্টেজ। মানে জাতীয় গড় থেকে আমাদের রাজ্যের বেকারদের গড় বেশি ছিল। কিন্তু এর পরবর্তী 4 বছরের রিপোর্ট, আমাদের রাজ্যে বেকারত্বের হার জাতীয় গড় থেকে কম ও বেকারত্বের হার ক্রমশই নিম্নমুখী হচ্ছে। 2023-24 সালে রাজ্যের গড় হচ্ছে 1.7 পার্সেন্টেজ এবং জাতীয় গড় হচ্ছে 3.2 পার্সেন্টেজ। এই তথ্য প্রমাণ করে যে রাজ্যের অভ্যন্তরে কাজের সুযোগ বৃদ্ধি পেয়েছে। আমি আপনাদের সকলের অবগতির জন্য জানাচ্ছি, টেটের মাধ্যমে নিয়োগ নীতি করা হচ্ছে। নতুন টেটের মাধ্যমে আবার নিয়োগ, ইউজিটিতে 66 জন নিয়োগ করা হবে, গ্রাজুয়েট টিচার 162 জন নিয়োগ করা হবে। ইতিমধ্যে এটা নিয়োগ প্রক্রিয়া শুরু হবে। প্রত্যেকটা বিষয় আমাদের রাজ্যের যুব সম্প্রদায়কে জানা দরকার। আমরা লক্ষ্য করছি আবারও যুব সম্প্রদায়কে বিভ্রান্ত করার জন্য কোনো বেসলেস প্রেস কনফারেন্সের মাধ্যমে ওনারা রাজ্য যুব সম্প্রদায়কে বিভ্রান্ত করার চেষ্টা করছে। আমরা এটার তীব্র নিন্দা জানাই। ভারতীয় জনতা যুব মোর্চা, আমাদের সরকার যেই স্বচ্ছ নিয়োগ নীতির মাধ্যমে রাজ্যের প্রত্যেকটা যুবক যুবতী ভাই বোনকে চাকরির বন্দোবস্ত করছে, আমরা ধন্যবাদ জানাই। এবং এই দেউলিয়া দলগুলো, এই দেউলিয়া দলের তথাকথিত যুব সংগঠনগুলা মানুষকে বিভ্রান্ত করার সুযোগ পাবে না। ওনারা শুধু আন্দোলন, আন্দোলন, আন্দোলন। সরকার থাকতেও আন্দোলন করেছে, সরকার চলে গেছে বলেও আন্দোলন করছে। ওনারা আন্দোলন করতে করতে ক্লান্ত হয়ে যাচ্ছে। আমরা আমাদের সরকার যে সঠিক দিশায় নিয়োগ নীতি করছে, যে সঠিক দিশায় চাকরি দিচ্ছে যুবকদেরকে, আমরা অত্যন্ত খুশি। রাজ্যের যুব সম্প্রদায় খুশি, প্রত্যেকটা যুবক যুবতী ভাই বোন খুশি। আমরা রাজ্যর মুখ্যমন্ত্রীকে ধন্যবাদ জানাই। Abo hai kheno teibo saka, National Career Service Project ni naikolmungo Agartala, Dharmanagar tei Kailashahar o kaitham Model Career Center swnamjaknai. Bekar sikla siklirokni bagwi job fair khlaijaknai. 2018-19 rang bisini jora tei tabuksa jora 96 job fair chengjakha. Aro o private organization o twlangjakha 2135 lukurokno. 2023-24 rang bisio hasteni montri okra hamkraini dal bidal scheme chengwi rikha. Skill development berekni bwkhaktwi laithangnai bisikbao 22,000 sikla siklirokno training rwjakha hwnwibo saka achukphang Sushanta Deb. Rajakhor Agulni simi Pranamni kokthum, Chini Khorang. Kwraksalo BJP Sodor Gramin Jelani Luaji Chakma bai Rani Bazar Town Hall nogo One Nation One Election ni kaisa koksa panda khlaijakha. Pandao manjakha hasteni kwcham montri okra MP Biplab Kumar Deb, tourism montri Sushanta Chowdhury no khobwi BJP ni kubun adongrok. তোমায় জানাই স্বাগতম। বিপ্লব কুমার দেব তোমায় জানাই স্বাগতম। বিপ্লব কুমার দেব তোমায় জানাই স্বাগতম। মুক্তির মহানায়ক বিপ্লব কুমার দেব তোমায় জানাই স্বাগতম। Aswlo puilano pandao manjaknai narwairokno risa kanrwui lamjak sogwi naharjakha. Aboni yagulo chati kwthar mwswngwi pandano chengsawi rwkha pandao manjaknai naruairok. Aswk BJP Sodor Gramin Jelani Luaji Chakma bai Rani Bazar Town Hall nogo One Country One Election ni kaisa koksa panda khlaijakha. Aboni yagulono One Nation One Election no twiwi dal bidal koklam sawi khwnarwkha kwcham montri okra MP Biplab Kumar Deb. One nation one election হলে কি লাভ হবে? আমরা সাত আটজন উঠে দাঁড়িয়েছি, বলেছি। আর আমি তার জন্য জিজ্ঞাসা করি, বক্তা এসে বলে চলে যায়। আমি দেখলাম তো তিনজনে বলেছে, তারপরেও তো দিদিরা মধ্যে কেউ উঠে কথা বলতে হিম্মত করে না। আপনারা যদি বলার হিম্মত না করেন, পরবর্তী সময়ে আপনারাই নির্বাচিত প্রতিনিধি, আপনাদেরকে তো বলতে হবে না গিয়ে গ্রামে গঞ্জে ছোট ছোট ইয়েতে। On the spot জিজ্ঞাসা করতে হয়, একটা রিহার্সাল হয়ে গেল, কে কতটা বোঝে, কে কিভাবে প্রস্তুত করবে, দেন ওইভাবে আপনারাও নিচে সেটাকে প্রস্তুতিকরণ করা। অনেক সময় কি, ধুর, তুই বারবার ইলেকশন, বারবার ভোট দেনা, দিতাম না, মানে ইজি টু নিয়ে নেয়। যখন one time election হবে, সবার মধ্যে একটা উৎসাহ থাকবে, আরে ভোট দিতেই হবে। তখন ভাবে, ঠিক আছে, আমরা না দিলে দেখবো কদিন পরে আর একটা ইলেকশন দিয়ে দেবো আর একটা। তো যখন একটা ইলেকশন একসঙ্গে হবে, তখন মানুষের মধ্যে একটা উৎসাহ থাকবে এবং টার্ন আউটটা বেশি হবে। টার্ন আউট যখন বেশি হয়, তখন গণতন্ত্র এবং তার যে রেজাল্ট আসে, তার পারদর্শিতা আসে। Abono karwibo a salo MP Biplab Kumar Deb kok sanani thangwi CPIM tei Congress ni mungsa samung kwrwini bagwi dal bidal kok bwrwi tongo hwnwi koksil samung rwkha. Congress, সিপিএম আর বাকি সব পার্টিগুলির তো মাথা ব্যথা কেন? কি কারণে জানো নি মাথা ব্যথা? এটির খাইয়ে দেয় কোনো কামই নেই, এটি বেরোজগার। সুশান্ত দা কইতাছে যে one nation one election যদি লাগু করতে হয়, 50% স্টেট, 50% এর বেশি, 21টা স্টেটের মধ্যে এনডিএ সরকার। এরা জানে, ये मोदी ऐसा नहीं है, इसको पास कराया, इनको मालूम है ये करना पड़ता है, তো তার জন্য করে রেখেছে। অলরেডি 21টা স্টেট বিজেপির আছে। এ সবাই জানে হয়ে যাবে। তবু ভারতীয় জনতা পার্টি কেন নিচে শক্তি কেন্দ্র প্রমুখ বা বুথ স্তর পর্যন্ত কেন তার মধ্যে সেমিনার করছে, কেন তাদের কার্যকর্তা বোঝানো হচ্ছে? গুগলে তো আছে, পার্লামেন্টে আলোচনা হয়েছে, বড় বড় নেতারা বলেছে, ও তার পুরো বিবরণী পেশ করেছে প্রাক্তন রাষ্ট্রপতি, ও আছে, ডকুমেন্টস আছে। তারপরে কি দরকার আছে যে গ্রুপ গ্রুপে বসা? তারপরে তার জন্য দরকার আছে, কারণ কি বিভ্রান্তকারী কিছু শক্তি আছে, তাদের বেশি সময় লাগে না, কম সময়ে কনফিউশন সৃষ্টি করতে পারে। 100 জনের মধ্যে একজন হলেই কনফিউশন তৈরি করতে পারে। Abono karwibo a salo Montri Sushanta Chowdhury bo dal bidal nangkukmani koklam sawi khwnarwkha tei One Nation One State tamoni bagwi khlaijakha abono twiwi bo sakha koklam. সেটাকেই বাস্তবায়িত করার লক্ষ্যে মোদিজির নেতৃত্বে সারা দেশে সাংগঠনিকভাবে পঞ্চায়েত স্তর থেকে একটা কনসেনসাস বা জনগণের মধ্যে একটা স্বতঃস্ফূর্ততার পরিচয় দিয়ে যে একটা সিদ্ধান্ত গ্রহণ করা হয়েছে, তারই অঙ্গ হিসাবে সদর জেলা গ্রামীণের উদ্যোগে জনপ্রতিনিধিদেরকে নিয়ে আজকের এই অনুষ্ঠান বা আমাদের আজকের এই সভা। A salni pandao manjakha hasteni kwcham montri okra MP Biplab Kumar Deb, tourism montri Sushanta Chowdhury no khobwi BJP ni tei kubun adongrok. Bureau Report, Chini Khorang. Haino hai khungsa tomtom malkhung philjagwi sago dukhu mankha khoroktham sikla. Patimung Khowai Teliamura laharo. Puila sago dukhu manairokno twlangjakha Teliamura bwkhakse sakham nogo. Aboni yagulo refer khlai rohorjakha Agartala GB sakham nogo. Salbrumno thakliya lahar patimungo kwlaiwi langma arimani eba sago dukhu manmani koktwma kasui phaimani. Kwraksal sarigo haino hai khungsa tomtom malkhung philjagwi sago dukhu mankha khoroktham sikla. Borokni mung Debashish Biswas, Rajesh Giri tei Joynath Das. Patimung Khowai Teliamura laharo. Abo hai patimungno nukha hwnkheno koktwma rohorjakha fire service ni adongrokno. Patimungni koktwma mankheno patimung thaio thangwi sogwikha fire service ni adongrok. Paithago fire service ni adongrok thangwi sago dukhu manairokno twlangjakha Telamura bwkhakse sakham nogo. Phiyaba patimungo Rajesh Giri ni sak belaino hamya wngmani bai bono refer khlai rohorjakha Agartala GB sakham nogo. আমার নাম দেবাশিস বিশ্বাস। কিভাবে অ্যাক্সিডেন্ট হয়েছে? স্যার, অ্যাক্সিডেন্ট হয়েছে, আমরা মানে ড্রিঙ্কস করে আইতাছিলাম, হ্যাঁ, তারপরে তা হে টমটম চালাই আইছে, তারপরে অ্যাক্সিডেন্ট হয়েছে। টমটম চালাইছে কেন? টমটম চালাইছে আর এই জয়নন্ত দাস। হে হইছে টমটমের মালিক? হ্যাঁ, স্যার, হে ওই টমটমের মালিক। তো, কোনান থেকে কোনান আইতাছিলা? আমরা স্যার, তিশাবাড়ি থেকে, এই, যে তোমার, এই, করুলং আইতাছিলাম। কি ড্রিঙ্কস করছো? স্যার, এই আমরা বাংলা মদ খেয়েছিলাম। বাংলা মদ খাইছো। এটি খাইলে, খাইয়া যে চালাইতে নাই জানো না? না স্যার, হে মানে হে কইছে চালাইতে পারবো। হ্যাঁ, আমরা প্রথম করে হে জিজ্ঞাসা করছি, বলে, "পারবি নি?" হে কইছে, "স্যার, পারবো।" কত বয়স তোমার? তুমি যে বাংলা মদ খাইছো? স্যার, আমার বয়স স্যার 18, প্রায় 18 3 মাস। কি কাজ করো তুমি? স্যার, এমনি পেশায় আমি সেলুনে কাজ করি। সেলুনে কাজ করি। তো কেরে, ড্রিঙ্কস কেন করছো? কি দুঃখ আছে মনে? না স্যার, এমনি কোনো দুঃখ নাই মনে। স্যার, এমনি মনে করেন যে আজকে বন্ধু বান্ধবের সাথে বসছি, তার জন্য স্যার খাইছি। বয়সটা তো 18, সবাইরও তো এমনই বয়স। না স্যার, ঠিক আছে, সবাই এরকম বয়স। তো মদটা, বাংলা মদটা খাইছো কেরে? স্যার, আজকে বন্ধু বান্ধব মনে করলো অনেকদিন পর দেখা হইছে, প্রায় আজকে সপ্তাহখানেক পর দেখা হইছে। ওই যে হের যে পাওটা ভাঙছে, মদ খাইছিরা, তো এটা লইয়া কি পুরোটা দোষ, মানে যে তোমার এই কি যে নাম, আরে, জয়নন্ত দাস। জয়নন্ত দাস। হে স্যার মোবাইল টিপতাছে, মোবাইল টিপতে গেছলো, মানে মোবাইলে যে আছে না তোমার গান লাগাইতে গেছলো, গান লাগাইতে গেছে তারই মনে হইছে। কোন জায়গাতে অ্যাক্সিডেন্ট হইছে? স্যার, আমরা তিশাবাড়ির পরটা অ্যাক্সিডেন্ট হইছে। Paithak koktwma swijakmani joratwi sago dukhu manairokno sakham nogo saknai rwjagwi tongmani koktwma. Patimungno kitingwi kisasa jorani bagwi nukjakha phla kaphla. Aswlo kisasani bagwi kaisa kotor patimung yakni katikha. Bureau Report, Chini Khorang. Haino hai rega samung khlaimani rang manya hwnwi lahar kasulaikha amchaini lukurok. Patimung Rambhodra amchaio lahar kasumungni koktwma mankheno patimung thaio thangwi sogwikha police. Hasteo salbrumno mungsaya khe mungsa patimungno rwgwi dal bidal thaio lahar kasumungni koktwma kasui phaio. Koktwmani bisingtwi sawi mankha, lai thangnai talbrwi romwi rega samung khlaimani rang tabuk phano rwjakya kho hwnwi koktwma kasui phaikha. A patimungno rwgwino kwrak salo Jotonbarini simi Tirthomuk thangmani lahar kasulaikha samung khlainai labour rok. A salo lahar kasumungni koktwma mankheno patimung thaio thangwi sogwikha police no khobwi kubun ujamarok. Amchaini lukurokni sanmung saltamni bisingo borokni samung khlaimani rang manya hwnkhe phaini salo teibo kotor chobao ongkhornai hwnwi. হ্যাঁ। 3 দিন পরে যদি না আমরা যদি রেগার থেকে না ঢুকে, হ্যাঁ। তাহলে আমরা আরো অবরোধ করবো রাস্তা। রাস্তা অবরোধ করলে কিন্তু হে সময় হইলে কিন্তু ভেজাল হইলে কিন্তু হেরা দায়িত্ব, আমরা দায়িত্ব না। যে কোনো যদি হইলে তারা দায়িত্ব কিন্তু। তারা যখন রিস্ক নিবে, তারা দায়িত্ব দেওয়া লাগবে। তারা দিয়ে গেছে 3 দিনের ভিতরে রেগা থেকে ঢুকাই। না, বিডিও কইছিল। বিডিও আইছে? নাকি বিডিও নেই, না বিডিও না, এটা তো আমরা কইতাম না, না। হ্যাঁ, তারা কইতে আছে, তারা বিডিও, তারা সই দিয়ে গেছে, 3 দিনের ভিতরে টিয়া ঢুকবো। আর যদি টিয়া যদি না ঢুকে, 3 দিনের ভিতরে যদি টিয়া না ঢুকে, তাহলে আমরা আবার অবরোধ করবো। কোন জায়গাতে অবরোধটা করছো? রামভদ্র। A salo abo hai khe lahar kasujakmani bai khangnwi bwkhakno mwthakjagwi thangkha thanglaisu. Abo bai lukurokni bisingo nukjakha dal bidal jwngjal. Paithago borokni sanmungno supungwi rwjaknai hwnwi kok rwmani yagulo lahar kasumungno sawi naharjakha. Bureau Report, Chini Khorang. Tabuk kisa lenglamani jora teibo haste hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. Are you ready? আবার এসে গেছে ত্রিপুরা শিল্প ও বাণিজ্য মেলা, এবছর 35তম। তাহলে চলে আসুন 29 জানুয়ারি থেকে 12 ফেব্রুয়ারি পর্যন্ত হাপানিয়া international fair and exhibition গ্রাউন্ডে। দেশের নানা প্রান্তের তাঁত, হাতের কাজ, বাঁশের কাজ, rubber, organic product, চা, কাপড়, ব্যাগ, জুয়েলারি ও অন্যান্য হস্তশিল্পের সাথে পরিচিত হন আর নিজের পছন্দ মতো কেনাকাটা করুন। 35তম শিল্প ও বাণিজ্য মেলা, 29 জানুয়ারি থেকে 12 ফেব্রুয়ারি পর্যন্ত হাপানিয়া আন্তর্জাতিক মেলা ও প্রদর্শনী মাঠে। আপনাদের সকলের আমন্ত্রণ রইল। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Haino hai Takarjala amchaio bai kwlaikha kebengnai bodol. Kwraksalo haste BJP ni tangphang Doctor Bipin Debbarma ni yak romwi 50 family ni 140 voters romkha BJP bodolni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha haste montri okra Professor Doctor Manik Saha. Bwsaino khogwi kubun chwla bai chasmai tongmani yagulo social media o viral wngkha video. Sak baithangni boromno mwthangwi narwknani bagwi bo bai chasmai tongnai chwlani mungwi FIR khlaikha o hamjwk. Paithago Dilip Sarkar mungwi o chwlano arrest khlaikha Teliamura thanani police. 2018-19 rang bisini simi 2024-25 rang bisi jora tei 16,451 lukurokno haste hapang juda juda department o appoint khlaikha. Abono karwibo haste hapang juda juda department o je nangmani suk outsourcing ni bisingtwi 5,771 lukurokno appoint khlaikha. Kwraksalo State BJP tangnogo kokthum panda khlaiwi o kokno sakha State Yuba Morcha ni achukphang eba MLA Susanto Deb. Kwraksalo BJP Sodor Gramin Jelani Luaji Chakma bai Rani Bazar Town Hall nogo One Nation One Election ni kaisa koksa panda khlaijakha. Pandao manjakha hasteni kwcham montri okra MP Biplab Kumar Deb, Tourism montri Susanto Chaudhary no khobwi BJP ni kubun adongrok. Haino hai khungsa tomtom malkhung philjagwi sago dukhu mankha khoroktham sikla. Patimung Khowai Teliamura laharo. Puila sago dukhu manairokno twlangjakha Teliamura bwkhakse sakham nogo. Aboni yagulo refer khlai rohorjakha Agartala GB sakham nogo. Haino hai rega samung khlaimani rang manya hwnwi lahar kasulaikha amchaini lukurok. Patimung Rambhodra amchaio lahar kasumungni koktwma mankheno patimung thaio thangwi sogwikha police. Tabuk koktwma sukrubwi. Kwraksalo Mandai Mondolni Luaji Chakma bai Durganagar kami amchaio khlaijakha kaisa luku kuthum panda. Aboni yagulo a thaiono berai naikha MP Biplab Kumar Deb. Asolo bini logio tongkha Mandai Mondol achukphang Abhijit Debbarmano khobwi tei kubun adongrok. Asolo Mandaini bisingo khobjak Durganagar kami amchaio kaisa panda songchajakha. Asalni pandao puilano MP Biplab Kumar Debno risa tei khum kanrwui lamjak sogwi naharjakha. Aboni yagulo kok narwkha MP Biplab Kumar Deb. Asolo bini logio tongkha Mandai Mondol achukphang Abhijit Debbarmano khobwi tei kubun adongrok. পুরো দুনিয়া প্রমাণ করে দিয়েছে। সিদ্ধান্ত নিতে জানে, তাকে উন্নয়ন থেকে কেউ আটকাতে পারে না। আর যখন তার সঙ্গে নরেন্দ্র ভাই মোদী মতো প্রধানমন্ত্রী। আগে ত্রিপুরাতে কমিউনিস্টের শাসনকালে শুধু বক্তব্যের ভাষা এটাই হতো যে মানুষ না খেয়ে মরে যাচ্ছে, কংগ্রেস সিপিএম একে অপরের উপরে দোষ দিত। মানুষকে 6 কিলোমিটার দূর থেকে জল নিয়ে আসতে হয় জনজাতি মহিলাকে। রিয়াং মহিলারা টং করে থাকে, 6-6 কিলোমিটার দূর থেকে মাথায় কলসি করে জল নিয়ে আসতে হয়। আর দুটো পার্টির মধ্যে লড়াই হতো। কংগ্রেসেরা বলতো, কমিউনিস্টের শাসনকালে মানুষের কাছে খাদ্য নেই। কমিউনিস্টরা কংগ্রেসের উপর আরোপ লাগাতো, তাদের জোট আমলের শাসনকালে মানুষের কাছে ইজ্জত ছিল না, নারী নির্যাতনকারী সরকার, মানুষের কাছে খাওয়া খাদ্য ছিল না। আজকে বিজেপির 7 বছরের শাসনে এই দুইটা ইস্যু ত্রিপুরাতে এখন নেই। কেউ বলে না যে ত্রিপুরাতে অনাহারে কেউ মৃত্যু হতে পারে, কেউ বাড়িতে চাউল নেই, কেউ বলতে পারে না। তার কারণ একমাত্র নরেন্দ্র ভাই মোদী, কারণ 81 কোটি মানুষকে 5 কিলো করে চাউল ভারতবর্ষের কোনায় কোনায় প্রতি পরিবারকে দিয়ে থাকে। Mandai ni simi sobini kokthum chini khorang. Kwraksalo Rajapur Action Committee tei Tripura State Anti Drugs Control Society ni thansa saktharmung bai kaisa advocacy stakeholder meeting khlaijakha. Manjakha kwcham rwng phwrwngnai Rajapur Action Committee ni convener Dipali Marak tei Santri Bazar ni SDPO Bapi Debbarma kosong. Hasteni sikla siklirokno phekmungni yakni kati rwnani bagwi khajakmani kaisa committee. Asole Bichondro Monu Potichori Takma Debipur Kathalia amchaio phekmungni manwi khwnwi chanairok kwbang wngwi tongmani koktwma kasui phaikha. Aborokno kebengwi bachanani bagwi raid khlaimani logi logi a amchaini sikla siklirokno naikolwi tonjaknani bagwi kaisa samung bwtang yago naharjakha. A patimungno rwgwi Kwraksalo Rajapuro kaisa advocacy stakeholder meeting khlaijakha. Manjakha kwcham rwng phwrwngnai Rajapur Action Committee ni convener Dipali Marak tei Santri Bazar ni SDPO Bapi Debbarma kosong. সামনে আমরা আরো চালাবো, যেখানে আমাদের সন্দেহমূলক আছে বা রিপোর্ট যদি পাই, আমরা সেই বাড়িতে যাব এবং তাদেরকে জিজ্ঞাসা করব, তাদেরকে বুঝাইতে চেষ্টা করব, তারা যেন ফিরে আসে। আর আমাদের কাছে রিপোর্ট আছে, আইসক্রিম বিক্রেতার কাছেও নাকি আছে, তারাও নাকি আনে, এমন রিপোর্ট তো পাওয়া যায়। গতকাল আমরা রিপোর্ট পেয়েছি, সেই এখানে একটা দুম্বুর আছে, সেই দুম্বুরে নাকি গেছে। আমরা সেই রিপোর্টটা পেয়ে লগে লগে আমরা লোক পাঠালাম, কিন্তু তারা কানে সেই খবরটা গেল, এরপরে তারা পালিয়ে গেল। এইভাবে চলছে দেশে, যার জন্য আমরা এখনো চেষ্টায় আছি, আমরা চালিয়ে যাব, এটা আমরা বন্ধ করতাম না। গ্রামবাসী হোক, আমরা আশেপাশে যে গ্রামগুলো আছে, তারাও যাতে এইভাবে যৌথভাবে তারাও যাতে কমিটি তৈরি করে, তাইলে আমরা একটু জোর পামু। যেমন আছে মনু, মনুর দিকে আছে, এইদিকে গারো কলোনি, গটি, বা বিভিন্ন জায়গা আছে, পাইকলার দিকে আছে। সবাই যদি এই উদ্যোগটা নেই আর কি, তাইলে আমরা এটা নির্মূল করতে মনে আমরা বেশি দিন লাগতো না, আমার খুব সম্ভাবনা। মাননীয় মুখ্যমন্ত্রীর কাছে এইটাই দাবি থাকবো, যাতে আমরা এই, কি বলে, ড্রাগস বিরুদ্ধে যে আমরা অভিযান চালাইতাছি, আমরার নজরে যাতে আসে, আমরার জন্য কি বার্তা দিবেন উনি, আমাদেরকে দিয়ে দেন, আমরা সেটা আমরা গ্রহণ করব, আমরা এটা নজরে রাখবো। মাননীয় মুখ্যমন্ত্রীর কাছেও আমাদের অনুরোধ থাকবে, যাতে ড্রাগসটা আমরা ত্রিপুরা থেকে বিলুপ্ত হয়ে যায়। আমি এই কয়েকটা কথা বলে আমি এখানে শেষ। Santir Bazar ni simi Bikram ni kokthum chini khorang. Nivedita English Medium School ni fee kwbang khlai rwmani patimungno rwgwi kwraksalo rwngnok tala khakrebwi lahar kasulaikha rwngsrwngnairokni buma bupha song. Patimungni koktwma mankheno patimung thaio thangwi sogwikha police. Laithangnai sal kisa swk swkangni Bidita English Medium School ni fee kwbang khlai rwmani no rwgwi rwng swrwngnairokni buma buphasong khathumani phunuklaimani tangsalo a patimungno rwgwi meeting khlainani bagwi kobokmung rwkha. Phiyaba rwngnokni memberrok phaiya wngwi a meeting khlai manliya. Kwrak salo tei mungsa lama kwrwi wngwi rwngnok tala khakrwi lahar kasulaikha rwng swrwngnairokni buma buphasong. Abo hai lahar kasumungni koktwma mankheno patimung thaio thangwi sogwikha police no khobwi Kumarghat ni SDM. সঙ্গে 16 তারিখে একটা মিটিং হবে, এরকম মানে যে যে টাকাগুলো যে এক্সট্রা বাড়ানো হয়েছে, এগুলো যাতে না নেওয়া হয়, এইসব। 16 তারিখে একটা মিটিং করা হবে। আজকে আপনারা কতজন গার্জিয়ান এসডিএম এর সঙ্গে এসে দেখা করেছেন? না, আজকে বেশি না, এখানে পাঁচজন করে ঢুকানো হয়েছে। পাঁচজনের প্রতিনিধি। তো এখানে এসডিএম চত্বরে কেমন সংখ্যক গার্জিয়ান উপস্থিত হয়েছেন? এসডিএম চত্বরে কেমন সংখ্যক গার্জিয়ানরা উপস্থিত হয়েছেন? ওই এমনি তো উপস্থিত অনেকেই হয়েছে, কিন্তু এসডিএম এর সাথে কথা বলার জন্য শুধু পাঁচজনই অনুমতি পাইছে। আচ্ছা, কি কি বিষয়ে আলোচনা হয়েছে? এই তো যা যা প্রবলেম আমাদের, বেতন বাড়ানোর থেকে ধরা, পরিকাঠামোর থেকে ধরা, এরপরে যে স্যার একজন যে আমাদের সাথে মিসবিহেভ করছে, হ্যাঁ, ওনার কথা কওয়া হয়েছে, কইছে যে প্রিন্সিপালকে এটা লেগে শোকজ, সরকার নিয়ে শোকজ করা দরকার, এইসব আর কি। আচ্ছা, আপনার কোন স্কুল নিয়ে এই সমস্যাটা হচ্ছে? নিবেদিতা English medium school. হ্যাঁ। এখন অবধি স্কুল কর্তৃপক্ষ থেকে আপনাদের সঙ্গে কোনো যোগাযোগ করেছে? না, এখন তো একজন আসলো এসডিএম ডাকার পরে, এতদিন তো আসে নাই, এখন আসছে আর কি। এখানে নিবিদিয়া স্কুলের যে কমিটি আছে, তারা বিভিন্ন খাতে টাকা বেশি নিতেছে। যেমন কালচারাল প্রোগ্রামে 150 টাকা বেশি নেয়, কিন্তু গেছেবারে প্রোগ্রাম হইছে না। আচ্ছা। আর এইবার এরপরে ইলেকট্রিক বিল হিসাবে নিতেছে 400 টাকা, আবার বিভিন্ন খাতে অনেক টাকা বেশি নিতেছে। এলে গার্জিয়ানরা সব মিলিত হইয়া যাতে এই বেশি টাকাগুলো আমরা যাতে দিয়া পোলাপানকে পড়াশোনা মানে কষ্ট হয়ে যাওয়া ওখানে যে মার্কেট আর এই স্কুলের যে বেশি টাকাগুলো নিতেছে আমরা এর বিপক্ষে হইয়া দাঁড়াইছি আর কি। কোন স্কুলটা নিয়ে এই সমস্যাটা? ওই নিবেদিতা চিলড্রেন স্কুল। তো আজকে অভিভাবকরা কি ডিসিশন নিয়েছেন এখানে এসে? আজকে অভিভাবক 2 দিন ধরে ওই কমিটিরে জানানো হইতাছে। হ্যাঁ, গেছে রোববারে ইয়রে জানানো হয়েছে যে তারা বওয়ার লাগি এখানে। আচ্ছা। এদিনকে কেউ আইছে না, এই যে বোর্ডের যে যারা আসলো। আজকেও সবাই আইছে না। তো আজকে ডেট দেওয়া হয়েছিল? ডেট দেওয়া হয়েছে, নির্দিষ্ট তারা কোনো সলিউশন দেন না। এরপরে কি নেওয়া হয়েছে ডিসিশন? তো ওখানে সব ইয়ে অকল যাইতেছে, গার্জিয়ানও যাইতেছে এসডিএম এর কাছে। আচ্ছা। এসডিএম স্যারে দেখি। আমরা দেখতে পেলাম যে স্কুলের প্রবেশ গেট তালা মারা হয়েছে এবং ফটিকরা কুমারঘাট রাস্তা অবরোধ করা হয়েছে। হ্যাঁ। সেটা নিয়ে কি বলবেন? এই ইস্যু নিয়ে নি? হয়, এই ইস্যু নিয়ে ওই। কারা ওই অবরোধ করছে? এরা ওই যে স্কুলের সব যত গার্জিয়ান অকল আছে। A salni patimungno rwgwi Kumarghat ni SDM saka, phainai 16 April salmario khlaijaknai meeting hwnwi. A salo abo hai khe lahar kasumani bai khaknwi bwkhakno mwthakjakha thanglaisu. Bureau Report, Chini Khorang. Kwrak salo Howrah twimani saka tei dam swnamjaknani bagwi berai naikha Secretary Kiran Gite tei Salthang hangkorni DM Doctor Bishal Kumar no khobwi tei kubun police bahini rok. Access বানাও, আর অ্যাক্সেস দিয়ে এখানে কাজ শুরু করো। এখানে কাজ এনক্রোচমেন্ট নাই। আছে? A salo Howrah twima saka tei dam swnamnani bagwi berai naikha State Government Secretary Kiran Gite tei Salthang hangkorni DM Doctor Bishal Kumar no khobwi tei kubun police bahini rok. Aboni yagulo dal bidal tang bwtang yago naharjaknai hwnwi saka Secretary Kiran Gite. আজ আমরা হাওড়া নদীর এমব্যাঙ্কমেন্ট যেখানে নাই, প্রতাপগড় RCC bridge থেকে আদর্শ পল্লী অঙ্গনওয়াড়ি সেন্টার পর্যন্ত 650 মিটার প্রায়, এখানে এমব্যাঙ্কমেন্ট নাই। প্রতি বছরই আমরা দেখছি এই যে হাওড়া নদীর জল ফ্লাডের সময় আমাদের শহরে ঢুকে, এখানে অনেক ফ্যামিলি আছে, এটা অ্যাফেক্ট হয়। তো water resource department থেকে আমাদের এখানে বাঁধ নির্মাণের পরিকল্পনা আছে। তো আমরা কয়েকদিন ধরে কাজ শুরু করব। আশা করব কি এ বাঁধ হওয়ার পরে আমাদের আগরতলা শহরের যে ফ্লাডের সমস্যা, এটা কমবে অনেক। স্যার, এখন তো বর্ষাকাল সময় আসছে, স্যার। রাজ্য সরকার বা দপ্তর কতটুকু, স্যার, এই মোকাবেলা করার জন্য প্রস্তুত আছে, sir? We are ready for this work, but now we have to do some urgent repairs also. That work will start immediately. Sir, কতদিনের মধ্যে কাজ শেষ হবে বলে মনে করছেন, স্যার? আমরা কাজ শুরু করবো 1 মাস মধ্যে, কাজ করতে সময় লাগে। আজকে কোন কোন জায়গা আপনারা দেখেছেন, স্যার? আমি এটা, এই যে আমাদের রাম ঠাকুর গার্লস স্কুলের এলাকা থেকে উপরে প্রায় 500 মিটার আমরা এসে প্রস্তাবিত এমব্যাঙ্কমেন্টের জায়গা, আজকে আমরা আমাদের ডিএম সাহেব ওয়াটার রিসোর্স নিয়ে দেখেছি। Rajakhor Agulini simi Pranamni kokthum chini khorang. Kwraksalo Dead Writers Association ni saktharmung bai kaisa kokthum panda khlaijakha. Manjakha Dead Writers Association ni President tei Secretary no khobwi tei kubun adongrok. Aswlo laithangnai 2024 bisini November talo hasteni kaisa koktwma bwlai Doinik Potrika o Khowai Dead Writers Association ni kaisa koktwma awaijakmani. Aboni rwgwi kwraksalo kaisa kokthum panda khlaijakha. Manjakha Dead Writers Association ni President tei Secretary no khobwi kubun adongrok. গত 2024-এর নভেম্বর মাসে যে পত্রিকার মধ্যে আমাদের নামে এবং সাব রেজিস্ট্রারের নামে যে কুৎসা, যে রিপিট পত্রিকা করছিল, যার আবার পুনরায় রিপিট কইরা এই 2025-এর মার্চ মাসে আবার সেম কপিটাই পাঠাই দিছে, উঠাইছে। যার আমরা সম্পূর্ণ মিথ্যা এই খবরটা এক প্রতিবাদ আমরা করছি এবং প্রতিবাদের জন্য আমরা রিপোর্টও আমরা সম্পাদক মহাশয়ের কাছে পাঠাইছি। আর এখানে মধ্যে অনেক কিছু, অনেক কেউ আছে, অনেক আমরা ছাড়া, আমরা ডিড রাইটার ছাড়া এবং AC advocate clerk ছাড়া আরও অনেক দলিল, আমরা দলিলে কাজ করে এমন বহু ভাওতা লোক, ভুয়া লোক আছে। এরা কিছু কিছু ক্ষেত্রে এরাও ভুল করে, একে এরা কাজ করে ভুল, কাজটাই আমরার উপরে বর্তায়। কাজে এরপরে আমরা এখন আমরা আইডেন্টিটি কার্ড আমরা সঙ্গে আমরা নিয়ে নিছি। মানে ডিড রাইটার থাকলে যারা আছে তারা এবং এসি কার্ড যারা আছে তারা আইডেন্টিটি কার্ড সঙ্গে থাকবো। এই যেমন আমাদের এই আইডেন্টিটি কার্ডটা আমরা অফিস থেকে দিয়া দিছি, এটা আমরা থাকবো। কাজে এর বাইরে যারা আছে তারাও অনেক কিছু কাজ করে, কিন্তু কাজটা আইয়া আমরার উপরে বর্তায়। এই এলিগে আমরা যার প্রতিবাদ করতেছি। আমরা জানতাম এই ঘটনাটা কেমন হয়েছে, কীভাবে হয়েছে, এলিগে আমরা এই খবরটা সম্পাদক মশাইয়ের কাছে পাঠাইছি। আর আমরা রিপোর্ট পাঠাইলে আপনারা একটু দেখবেন, আপনারা সুন্দর যেন ভালো হয়, এটা একটু লক্ষ্য রাখবেন, এই বলে আমরা বক্তব্য শেষ করছি। Khowai-ni simi Biplobni kokthum chini khorang. Kwraksalo gas cylinder ni mulaja kwbang khlai rwjakmani no kha phurjakya wngwi himbotok khlaikha CPIM Sodor Committee ni adongrok, manjakha CPIM bodolni adongrok. Tangsalo gas cylinder ni mulaja 50 rupees kwbang khlai rwjaknani bagwi saklaimung rwjakha. A patimungno kha phurjakya wngwi himbotok khlaikha CPIM Sodor Committee ni adongrok. Aswlo Rajakhor Agulini dalbidal laharok khlaijakha himbotok. সরকার তারা বলছে সবকা সাথ সবকা বিকাশ, প্রতিদিন বিকাশ হচ্ছে। এর মধ্যে গতকাল 50 টাকা সিলিন্ডার পিছু গ্যাসের দাম হঠাৎ করে বাড়িয়ে দিয়েছে। মারাত্মক অবস্থা। এর মধ্যে দেশের মানুষ প্রতিবাদ জানাচ্ছে, সারা দেশ লড়াই করছে। সম্প্রতি ওয়াকফ যে আইন পাশ করা হয়েছে লোকসভার ভেতরে, তাদের সংখ্যাগরিষ্ঠতার জোরে, তার প্রতিবাদে সারা দেশে আলোড়িত হচ্ছে। ইতিমধ্যে সুপ্রিম কোর্টে 10টি মামলা জমা পড়েছে এই বেআইনি আইন করা যে হয়েছে তার প্রতিবাদে। আমরা সিপিআইএম তার প্রতিবাদ করছি। কেন? কারণ ধর্মীয় মুসলিম যারা, তাদের যে সাংবিধানিক অধিকার, ধর্মীয় অধিকারগুলো খর্ব হবে এই ওয়াকফ আইনের মধ্য দিয়ে। আমরা প্রতিবাদ জানাচ্ছি। সারা দেশ তোলপাড়। এই সময়ের মধ্যে যারা বলছে বিকশিত ভারত, হঠাৎ করে 50 টাকা গ্যাসের দাম সিলিন্ডার পিছু বাড়িয়ে দিল। শুধু তা নয়, পেট্রোল এবং ডিজেলে ইন্টারনাল ট্যাক্স, অন্তঃশুল্ক যেটাকে বলে, সেটাও বাড়ানো হয়েছে। পেট্রোল ডিজেল আগামী কদিনের মধ্যে আবার বাজারে দাম বাড়বে। কিছুদিনের মধ্যে 750-র মতন জীবনদায়ী, অজীবনদায়ী গুরুত্বপূর্ণ ঔষধ মিলিয়ে 750-র মতো ঔষধের দাম বৃদ্ধি করা হয়েছে। আমরা গতকাল এই যে রান্নার গ্যাস 50 টাকা বৃদ্ধি হয়েছে, সিপিআইএম অবিলম্বে দাবি জানাচ্ছি এই বর্ধিত মূল্য প্রত্যাহার করতে হবে। আর বিজেপি দল যারা করেন তাদেরকে বলবো, আগামীকাল একটা ধন্যবাদ র‍্যালি বের করে নরেন্দ্র মোদীকে ধন্যবাদ জানাবেন, যেহেতু 50 টাকা নরেন্দ্র মোদী বাড়িয়েছে। পারবেন তো? আমরা সিপিআইএম প্রতিবাদ জানিয়ে বলছি, এই বর্ধিত মূল্য অবিলম্বে প্রত্যাহার করতে হবে। তার প্রতিবাদেই আজকে আমরা মিছিল করছি। সকলকে ধন্যবাদ। Rajakhor Agartala ni simi Pranamni kokthum chini khorang. Kwraksalo Rajakhor Aguli Congress Bhabono kaisa kokthum panda khlaijakha. Manjakha Tripura Pradesh Congress ni khukpang Prabir Chakraborty no khobwi Congress bodolni tei kubun adongrok. Aswk Tripura Pradesh Congress ni luajimung bai khlaijakmani kokthum pandao kok sanani thangwi Tripura Pradesh Congress ni khukpang Prabir Chakraborty sakha, gas cylinder no khobwi kwbang kok manwi khwnwi ni mola jano kwbang khlaijakha hwnwi. Abo bai lukurok dal bidal jwngjalo klainani nango hwnwi. তথ্য দিয়েছেন, সেই তথ্যটা হচ্ছে যে জীবনদায়ী ওষুধটা ক্রয় করতে বছরে আমাদের দেশে একজন রোগীকে 200 কোটি টাকার মতো ব্যয় করতে হয়, সেই জীবনদায়ী ওষুধটা আমাদের পার্শ্ববর্তী দেশ পাকিস্তানে এবং চীনে, সেই দেশের যে সেই রোগী, আক্রান্ত রোগীরা অনেক স্বল্প মূল্যে সেই ওষুধটা পায়। এটা, এর যে সত্যতা, এটা নিয়ে কোনো প্রশ্ন নেই, কারণ ভারত সরকারের অ্যাটর্নি জেনারেল থেকে শুরু করে সরকারের পক্ষীয় উকিল ও অ্যাডভোকেটরা কেউই এই তথ্যের কোনো বিরোধিতা করেনি। এবং সুপ্রিম কোর্ট সেখানে তার যে সুপ্রিম কোর্টের বিচারকরা তাদের মতামত রাখতে গিয়ে, চূড়ান্ত শুনানি এখনো হয়নি, কিন্তু তাদের যে পর্যবেক্ষণ, সেই পর্যবেক্ষণে বলেছে যে আমাদের দেশের সরকার, কেন্দ্রীয় সরকার এবং রাজ্য সরকার ওষুধের দর দাম নিয়ন্ত্রণে যে সরকার কোনো কার্যকরী ব্যবস্থা নিচ্ছে না, তার জন্য সরকারকে সমালোচনা করেছে, কেন্দ্র এবং রাজ্য সরকারকে সমালোচনা করেছে। এই যে ধরুন ওষুধের দাম বাড়লো, আমাদের drug control commission, স্বাস্থ্য দপ্তর, কেন্দ্রীয় সরকার, মোদিজি বা স্বাস্থ্যমন্ত্রী, তাদের কোনো বক্তব্য আছে? কারণ বক্তব্য রাখবে কি করে? আমরা তো দেখেছি গত লোকসভা নির্বাচনের প্রাক্কালে ওই নির্বাচনী বন্ড নিয়ে সুপ্রিম কোর্টের যে রায়, সেই রায়ের পরিপ্রেক্ষিতে এসবিআই যে তথ্য দিয়েছিল, সেই তথ্যে দেখা গিয়েছিল বিভিন্ন ভারতবর্ষের কর্পোরেট জগতের মালিকরা কিভাবে ওই সরকারি দল ভারতীয় জনতা পার্টিকে কিভাবে অর্থের যোগান দিয়ে আসছে, সেই জায়গায় ওষুধ কোম্পানিগুলিও কোটি কোটি টাকা বিজেপির নির্বাচনী তহবিলে দিয়েছে। এর নিরিখে ওষুধের কোম্পানিগুলি সেখানে খেয়াল খুশি মতো দাম বৃদ্ধি করে চলেছে। এক্ষেত্রে আমাদের এই আর্থিক যে আমাদের একটা ভয়ঙ্কর অবস্থা, দ্রব্যমূল্য বৃদ্ধি সহ আমাদের বেকারত্ব বৃদ্ধি, কৃষকদের আয় কমে যাওয়া, শ্রমিক ছাঁটাই, মজুরি কমে যাওয়া, এই সমস্ত অবস্থার মধ্যে আমাদের এসে যোগ হয়েছে আমাদের দেশে যে বর্তমান সময়ে ট্রাম্প আমেরিকার প্রেসিডেন্ট হওয়ার পর আমাদের দেশের সরকারের যে ট্রাম্প ঘেঁষা, ট্রাম্পের সাথে সখ্যতা করার যে নীতি, এর ফলে আমরা দেখছি একদিকে দেশের মান সম্মান এ সমস্ত যেমন বিসর্জন দিয়ে দিচ্ছে, তেমনি আমাদের দেশের অর্থনীতিতেও বিপর্যয় টেনে আনতে সাহায্য করছে। আমি সেই প্রসঙ্গে বিস্তারিত আজকের আলোচনায় আমি আনতে চাই না। আমি শুধু এক কথাটাই বলতে চাই যে ট্রাম্পের বন্দনা করতে গিয়ে, ট্রাম্পকে সন্তুষ্ট করতে গিয়ে মোদিজির গুগল ট্যাক্স, যে আন্তর্জাতিক ক্ষেত্রে বৈদেশিক সংস্থাগুলির গুগল ট্যাক্স গত 1লা এপ্রিল থেকে 6% কমিয়ে দিয়েছে আমেরিকা। একতরফাভাবে আমাদের দেশেও আমেরিকার, আমাদের দেশের পণ্য যা আমেরিকার পণ্য যা আমাদের দেশে আছে, তার উপর আমেরিকা সেখানে শুল্ক বাড়িয়ে দিয়েছে, 26% শুল্ক বাড়িয়ে দিয়েছে। Rajakhor Agulini simi Pranamni kokthum chini khorang. Tinini koktwma aswk jora twino teibo haste hayung tei hakotorni koktwma saimana bagwi chayawi naitongdi chini khorang. পার্বত্য রাজ্য ত্রিপুরার মোট ভূ অংশের 24% জমিতে রাজ্যে প্রায় 50% মানুষ সরাসরি কৃষি ও কৃষিকাজের উপর নির্ভরশীল। কৃষিক্ষেত্রে সেচের বাস্তবতাকে সহজলভ্য করতে এবং কৃষকদের জ্বালানি ও বিদ্যুৎ সমস্যা সমাধানের কথা চিন্তা করে 8ই মার্চ 2019-এ চালু করা হয় পিএম কুসুম যোজনা, যার মূল লক্ষ্য হল সৌরশক্তি ব্যবহার করে সৌর পাম্পের মাধ্যমে কৃষকদের জমিতে জল সেচের ব্যবস্থা করে দেওয়া। বর্তমানে ত্রিপুরার 3500-রও অধিক কৃষক পিএম কুসুম প্রকল্পের সুবিধা সরাসরি গ্রহণ করেছে। এর ফলে জমিতে সঠিক সময়ে জলের যোগান পাওয়ায় কৃষি ফসলের উৎপাদন যেমন বৃদ্ধি পাচ্ছে, তেমনি অন্যদিকে জমির উর্বরতাও বৃদ্ধি পাচ্ছে। আমরা তো এই সোলার জল আগে পাইতাম না, খুব কষ্টে আছলাম, পাতা খেতি করতাম পারি না, ধান চাষ করতাম পারি না। সোলার জল আইছে, আমরা অনেক খুব খুশি, সব পারি, অনেক ধান চাষ করতাম পারি, পাতা খেতি করতাম পারি, আমরা মন খুব খুশি। আগামী দিনে রাজ্যের বেশিরভাগ কৃষি জমিকে সেচের আওতায় আনতে এবং পার্বত্য এলাকায় যেখানে জলের অভাবে কৃষিকাজ বন্ধ হয়ে আছে, সেই জমিতে কৃষিকে পুনঃস্থাপন করতে রাজ্য সরকার ও রাজ্যের পুনর্নবীকরণযোগ্য শক্তি উন্নয়ন সংস্থা অর্থাৎ ট্রেডা প্রতিনিয়ত এই প্রকল্পটিকে অগ্রাধিকার দিয়ে কাজ করে চলেছে। তাছাড়া এই প্রকল্পটি বাস্তবায়নের ক্ষেত্রে সরকার আপনাকে 90% ভর্তুকি প্রদান করে থাকে। অন্নদাতা কৃষক বন্ধুরা যারা সেচের অভাবে চাষাবাদ করতে পারছেন না, তাদের জন্য এবার সুখবর নিয়ে আসলো পিএম কুসুম প্রকল্প। সরকারি ভর্তুকিতে এই পিএম কুসুম প্রকল্প আপনাকে 25 বছরের জন্য সেচের নিরাপত্তা দেবে। এই প্রকল্পের সুবিধা নিতে আজই যোগাযোগ করুন ট্রেডার প্রধান কার্যালয়ে। প্রকল্প বাস্তবায়নের সকল রকম সহযোগিতা করবে বিদ্যুৎ দপ্তর। রাজ্য সরকার আপনার পাশে রয়েছে। কৃষকেরা সরাসরি জমির প্রমাণপত্র নিয়ে নিজ নিজ পঞ্চায়েত অথবা ট্রেডার দপ্তরে এবং দপ্তরের বিভিন্ন জেলার শাখা অফিসে আবেদন করে এই প্রকল্পটির সুবিধা গ্রহণ করতে পারেন। আত্মনির্ভর ভারতে কৃষকদের আত্মনির্ভর করে কৃষিজ ফসলের উৎপাদন ও আয়কে দ্বিগুণ করতে পিএম কুসুম যোজনা এক যুগান্তকারী প্রকল্প।